코골이, 수면무호흡증 들어보셨죠? 이 코를 골다가 이제 기도가 좁아지면서 숨을 멈추게 되고요. 자다가 이렇게 이렇게 하다가 깨게 되기도 하고, 그러니까 이렇게 이제 수면무호흡증입니다. 수면무호흡증은 이제 상당히 흔한 질환입니다. 실제 이제 중장년층에도 흔하고요. 특히 노년기에도 흔한데요. 수면무호흡증이 이제 합병증으로 여러 가지가 있습니다. 일단 이제 혈압을 높이기 때문에 고혈압에서 따라오는 뭐 심장질환, 뇌혈관 질환, 경우에 따라 돌연사 위험도 있고요. 또 잠을 깊게 못 자니까 낮 동안 졸음도 심합니다. 또 한편으로는 수면무호흡이 있으면 뇌에 산소 공급이 안 돼요. 그래서 뇌세포의 활동에 안 좋은 영향을 미치겠죠. 또 수면무호흡이 있으면 자주 깨기 때문에 깊은 잠의 비율이 떨어집니다.